ޕާކިސްތާނުގެ ޑޮކްޓަރެކޭ. އެ ޑޮކްޓަރަކީ ނާރުތަކާ ބެހޭ ވަރަށް މަޝްހޫރު ޑޮކްޓަރެކޭ. އެ ޑޮކްޓަރުގެ ކައިރިން އެޕޮއިންޓްމަންޓެއް ހޯދުމަކީ ވަރަށް އުނދަގޫ ކަމެކޭ. އެޕޮއިންޓްމަންޓު ހެދުމަށް ފަހުވެސް ޑޮކްޓަރަށް ދައްކަން ވަރަށް ގިނަ ދުވަސް ނަގައޭ. އެއީ ކިޔޫ ދިގުކަމުންނޭ. ޑޮކްޓަރަށް ދިމާވި ހާދިސާ ދަންނަވާލާނަމޭ. އެއްދުވަހަކު ޑޮކްޓަރު މަތިންދާބޯޓުގަ އޭނާ ދިރިއުޅޭ ސިޓީއިން އެހެން ސިޓީއަކަށް ދަތުރު ކުރިއޭ. ދަތުރު ކުރަމުން ދަނިކޮށް ކުއްލިއަކަށް ވިލާ ބޯވެ ގުގުރާ ވިދަން ފެށިއޭ. އަދި ކޮޅިގަނޑުގެ ތެރޭގަ ބޯޓުގެ އެއް އިންޖީނަށް ގެއްލުންވެ އިމަޖެންސީގަ ބޯޓު ޖައްސަން ޖެހުނޭ. ކަންދިމާކުރި ގޮތުން އެތާ ކައިރި މީހުން ދިރި ނޫޅޭ ހިސާބެއްގަ ކުޑަކުޑަ އެއާޕޯޓެއް އޮތޭ. އެހެންކަމުން ބޯޓު އިމަޖެންސީގަ އެ އެއާޕޯޓަށް ޖެއްސިއޭ. އެހިނދު ޑޮކްޓަރު މަތިންދާބޯޓުގެ ޕައިލެޓާ ސުވާލު ކުރިއޭ. ބޯޓު ހަދާގެން އަލުން ފުރަން ކިހާ އިރެއް ނަގާނެތޯއޭ. އަޅުގަނޑު ކޮންމެހެން ހަދާފާވެސް އެ ސިޓީއަށް ދާންޖެހެޔޭ. ޕައިލެޓު ޖަވާބުގަ ބުންޏޭ. އަދި ވަރަށް ގިނަ އިރު ނަގާނެ. އަޅުގަނޑަށް ފެންނަ އެންމެ ރަނގަޅު ހައްލަކީ މަގުމައްޗަށް ގޮސް ކާރެއް ނަގާގެން އެއްގަމު މަގުން އެ ސިޓީއަށް ގޮސްލުމޭ. 2-3 ގަޑިއިރުން ދެވޭނެ ކަމަށް ބެލެވޭ. ޕައިލެޓުގެ އެ ޖަވާބުން ޑޮކްޓަރުވެސް ވިސްނާލާފަ އެއީ ރަނގަޅު ޚިޔާލެއްކަމަށް ބަލާ ކާރަކަށް އަރާގެން ސިޓީއަށް ދިޔުމަށްޓަކާ ދަތުރު ފެށިއޭ. ނަމަވެސް ދަތުރު ފެށިތާ މާ ގިނަ އިރުތަކެއް ނުވެ އަނެއްކާވެސް ވިލާތައް ބޯވެ ވިއްސާރަވާން ފެށިއޭ. ގަދަ ވަޔާ ވިދުމާ ގުގުރުމާއެކު ބޯކޮށް ވާރޭ ވެހެން ފެށިއޭ. އަދި މަގުމަތީގަ ޗަކަ ހެދި ކާރުގެ ފުރޮޅު ޗަކަގަނޑު ތެރެއަށް ގަނބާގެން ދިޔައޭ. އެއްގޮތަކަށްވެސް ދަތުރު ކުރެވޭނެ ގޮތެއް ނުވިއޭ. އެހިނދު ޑޮކްޓަރަށް އެތާ ކައިރީ ހުރި ކުޑަކުޑަ ގެޔެއް ފެނުނޭ. ދެން ޑޮކްޓަރު ކާރު ދުއްވަން އިން މީހާ ގާތު ބުންޏޭ. މި ވިއްސާރާގަ އަހަރުމެންނަށް އެއްވެސް ތާކަށް ދެވޭނެހެންނެއް ހިޔެއް ނުވޭ. އެހެރަ ކުޑަ ގެޔަށް ގޮސް މި ރެޔަށް މެހެމާންދާރީއެއް ލިބޭތޯ ގޮސްލަމާ ހިނގާށޭ. މިހެން ބުނުމަށްފަހު ޑޮކްޓަރު ގޮސް ގޭގެ ދޮރުގަ ޓަކި ޖެހުމުން ދޮރު ހުޅުވީ އުމުރުން ދުވަސްވީ އަންހެނެކޭ. ޑޮކްޓަރު އެމީހުންގެ ހާލަތު ކިޔާދިނުމުން ގޭތެރެޔަށް ވަދެ އަރާމުކޮށްލުމަށް އެ އަންހެން މީހާ ޑޮކްޓަރު ގާތުގަ ބުންޏޭ. ޑޮކްޓަރަށް އެ ގެއިން ފެނުނީ ބިންމަތީގަ އަޅާފާވާ މުސައްލައެކޭ. އެ މުސައްލަ ކައިރީގަ ކުޑަކުޑަ ކުއްޖެއް އޮށޯވެގެން އޮތޭ. އަދި އެ މުސްކުޅި އަންހެން މީހާ މުސައްލަ މަތީގަ އިނދެ ދުޢާކުރުން ނޫން ކަމެއް ނުކުރޭ. ﷲގެ ޙަޟުރަތަށް ދެއަތް ނަގާ އެތަން އިރަކު ދުޢާކުރުމަށްފަހު އެ ކުޑަކުއްޖާގެ ގާތަށް ގޮސްލާ އެ ކުއްޖާގެ ޙާލު ބަލާލައޭ. ދެން އަނެއްކާވެސް މުސައްލަ މަތީގަ އިނދެ ދުޢާކުރޭ. ޑޮކްޓަރަށް މި މަންޒަރުވީ ވަރަށް ހައިރާން ކުރަނިވި މަންޒަރަކަށޭ. އަނެއް ދުވަހު ޑޮކްޓަރު އެ އަންހެން މީހާޔަށް ޝުކުރު އަދާކުރުމަށްފަހު އެ ގެއިން ނުކުމެގެން ދިޔުމަށް ތައްޔާރުވާން ފެށިއޭ. ނަމަވެސް ދިޔުމުގެ ކުރިން ޑޮކްޓަރު އެ އަންހެން މީހާޔަށް ބުންޏޭ. އަހަރުމެންނަށް މެހެމާންދާރީ ވެދީ އެހީވެދިން ކަމަށްޓަކާ ﷲ ތިބާޔަށް ހެޔޮ ޖަޒާ ދެއްވާށިއޭ. އަދި އަހަރެން ތިބާޔާ ސުވާލެއް ކޮށްލަން ބޭނުމޭ. ގޭތެރޭގަ އޮށޯވެގެން އޮތް ކުއްޖާޔަށް ކިހިނެއްވީތޯއޭ؟ އެ ކުއްޖާގެ ޙާލަކީ ކޮބާތޯއޭ؟ އެހިނދު މުސްކުޅި އަންހެން މީހާ ޖަވާބުގަ ބުންޏޭ. އެއީ އަހަރެންގެ މާމަ ދަރިފުޅޭ. އޭނާޔަކީ ވަރަށް ބަލި ޔަތީމު ކުއްޖެކޭ. އެ ކުއްޖާގެ ބަލި ޙާލު ރަނގަޅު ކުރެވޭތޯ މިހިސާބުގެ ހުރިހާ ޑޮކްޓަރުން ކައިރިއަށް އަހަރުމެންނަށް ދެވިއްޖެ. ނަމަވެސް ޑޮކްޓަރުންގެ ޖަވާބަކަށް ވަނީ އެ ކުއްޖާގެ ބައްޔަށް ފަރުވާއެއް ހޯދުމަށް އެމީހުން ނުކުޅެދިފާވާ ވާހަކަޔާ، ފަރުވާއެއް ހޯދުމަށްޓަކާ މި ޤައުމުގަ އެ ކުއްޖާޔަށް އެހީވެދެވޭނީ އެންމެ ޑޮކްޓަރަކަށް ކަމޭ. އެހެން ބުނުމުން އެ ޑޮކްޓަރެއްގެ ކައިރިން އެޕޮއިންޓްމަންޓެއް ލިބޭތޯ އަހަރެން ވަރަށް މަސައްކަތް ކުރީމޭ. ނަމަވެސް އެޕޮއިންޓްމަންޓް ލިބުނީ 6 މަސް ދުވަސް ފަހަށޭ. އަދި އެ ޑޮކްޓަރު އުޅެނީ ވަރަށް ދުރުގައޭ. އޭގެ ފަހުން އަހަރެން ﷲއަށް ދުޢާކުރުން ހުއްޓައެއް ނުލަމޭ. އަހަރުމެންނަށް ފަސޭހަކޮށްދެއްވާތޯ އަހަރެން ﷲގެ ޙަޟުރަތުގަ ދުޢާކުރުމުގަ ދެމިހުރީމޭ. އަދިވެސް ދުޢާކުރުމުގަ އަހަރެން ދެމި ހުންނާނަމޭ. ދެން ޑޮކްޓަރު އެ އަންހެން މީހާ ކުރެން އެހިއޭ. އެ ބުނާ ޑޮކްޓަރަށް ކިޔަނީ ކޮން ނަމެއް ހެއްޔޭ؟ މުސްކުޅި އަންހެން މީހާ ޖަވާބުގަ ބުންޏޭ. އެއީ ޑޮކްޓަރު އިޝާންއޭ. މުސްކުޅި އަންހެން މީހާގެ ޖަވާބު އިވުމާއެކު ޑޮކްޓަރަށް ކޮންޓްރޯލެއް ނެތި ރޮވެން ފެށިއޭ. އެހިނދު މުސްކުޅި އަންހެން މީހާ ސުވާލު ކުރިއޭ. ތިޔަ ރޮނީ ކޮން ކަމަކާތޯއޭ؟ އެހިނދު ޑޮކްޓަރު ޖަވާބުގާ ބުންޏޭ، ތިބާގެ ދުޢާޔަށް ﷲ އިޖާބަ ދެއްވަވައިފިއޭ. ތިބާގެ ދުޢާގެ ސަބަބުން ވިއްސާރަވެ ގުގުރާ، އަޅުގަނޑު ދަތުރު ކުރަމުން ދިޔަ މަތިންދާ ބޯޓުގެ އިންޖީނު ހަލާކުވެ، ކާރުގާ ދަތުރު ކުރަން ޖެހި، ވިއްސާރައިގެ ސަބަބުން ކާރުން ވެސް ދަތުރު ކުރެވޭ ގޮތް ނުވެ، ﷲ ވަނީ އަޅުގަނޑު ޑޮކްޓަރ އިޝާމް ތިބާގެ ގާތަށް މިގެޔަށް ގެނެސްދެއްވާފައޭ. މިހެން ބުނުމާއެކު އަންހެން މީހާޔަށް ވެސް ރޮވެން ފެށިއޭ. މި ވާހަކަ ކިޔައިދެއްވުމަށްފަހު ޑޮކްޓަރު ވިދާޅުވިއޭ، ﷲގެ ލަޝްކަރުތައް ގުނާ އަދަދު ނުކުރެވޭހާ ގިނައޭ. އަދި ﷲ މީހަކަށް ކަމެއް ކޮށްދެއްވަން އިރާދަ ކުރައްވާ ހިނދު، ކޮންމެ ފަދަ ގޮތެއް މެދުވެރި ކުރައްވައިގެން ވެސް އެ މީހަކަށް އެކަމެއް ކޮށްދެއްވާ ހުއްޓޭ. އެކުވެރިންނޭ! އެ މުސްކުޅި މާމަގެ މެދުކެނޑުމެއްނެތް ދުޢާތަކުގެ ސަބަބުން މާތް ﷲ ވަނީ އެ ޤައުމުގެ އެންމެ މަޝްހޫރު އެއް ޑޮކްޓަރު ހުރި ތަނަކުން ގެނެސްދެއްވާ އެ މުސްކުޅި މާމަގެ ގެޔަށް ވާޞިލްކޮށްދެއްވާފަ. މި ޙާދިސާއިން ލިބިގަންނަންވީ ފިލާވަޅަކީ، ދުވަހަކުވެސް އެއްވެސް ޙާލެއްގަ މާތް ﷲގެ ޙަޟްރަތުން އެއްވެސް މީހަކު އުއްމީދު ކަނޑާލައިގެން ނުވާނެކަން.